เออ บ่เคยบอกให้คนจังซั่นเด้ มีเรื่องเดียว คุณจะเอายังไงกับผม คุณบอกมาเลย คุณแสน คุณดึงขนตาตัวเองได้อย่างไร ฟังลำเพลินแล้วมันสะเวินหัวใจ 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 เอาล่ะพี่น้องครับ หลังจากเสร็จสิ้นจากเสียงเตยล่าครับ ตี 1 5 นาทีเป๊ะมื้อนี้นะครับ ในเวลานัดหมายของเจ้าหน้าที่นะครับ นี่แหละครับ ท่านถามาบิ๊กนะครับ แถวกรุงเทพ ระยอง พัทยา ประมาณนี้ครับ บ่เกินตี 2 ครับ เมื่อคืนนี้เฮาเลิกตี 2 ครับ มื้อนี้เลิกตี 1 นะครับ สดๆ จากวัดดอนดำรงธรรมนะครับ ดอนหัวล้อ ระยอง ชลบุรีครับ ตอนนี้หลังจากเก็บสิ่งเก็บของครับ เบิ่งทีมงานแต่ละคนเฮานะครับ กำลังเก็บเสื้อผ้าหน้าแพร เบื้องหลังจริงๆ ครับ นี่คือเบื้องหลังของหมอลำศิลปินนะครับ โอ้ย คือมานอนหลับลมปานอยู่ทะเล แต่ว่า เอ้า ไปอยู่บ่ ไปใส่ จะลอยตัวนี่ เอาไม่ยัง ไปหาด่า เอาก็มองเขาเล่นอยู่หั่นสิบ่ไปจังได๋เนาะ ผู้ใดชวนกันไปใส่อีกแล้ว เขาบ่เซาเลยเหรอ บ่แม่น ไปนอนอยู่หั่น ไปนึ่งข้าวอยู่หั่น เขาเซาตั้งแต่เที่ยงคืน ตัวร้านหมูย่างเนื้อกระทะไอ้ซื่อเนาะ แบบใดชวนกันไปใส่แล้วนี่ เขาว่าเป็นอยู่ข้างนั่นละ อยู่ข้างสวนยางนั่นละ ร้าน โอ้ เนื้อย่าง หลังวัดสะพานสี่สวนยาง เออ สิไปอยู่บ่ว่าซั่นว่า บ่ไปจังได๋ เขาลำอยู่หั่นแหม เออ แต่ว่าถึงว่าไปนึ่งข้าวนึ่งน้ำอยู่หั่น สวยเขาจังเอารถเข้ามาเวที ซั่นเด้ความหมาย เออ ไปหลังเวทีบ่มีหม่องเฮ็ด ยุงสิเฮี้ยนเจ้า ซุมื้อนะครับ หลังจากเลิกเวทีแล้ว เฮาก็ต้องมาเช็คผู้เฒ่าอินดี้เบิ่งว่ามื้อนี้หมานปานใด ขออนุญาต พ่อ เออ ให้เบิ่งของแหน่เด้อ มื้อนี้ โอ้ ยามไส้ติ เอ้ย ยามไส้เบิ่งก่อนแหน่ เออ อ้าว บ่แม่นดอกนี่ ขี้ตั๋วแท้เลยนี่ เพราะว่าเห็นแบงค์ร้อยหลายแบงค์อยู่นี่นี่ แม่อยู่นี่มายามก่อนเลยบ่นี่ เฮ้ย แม่อยู่นี่มายามก่อนเลยบ่ เข้ามา ฮะ มาแต่เอาเข้ามา อันนี้รอบสองบ่นี่ เออ รอบสามตัวนั่น รอบสามมันปานใดวะ รอบสามตัวนั่น เพราะว่ามีเอฟซีบอกว่าสิเอาเงินไปใส่ของให้พ่อใหญ่แหลมอยู่ปะนะ ได้อยู่ เอฟซี 3 บาท ฮะ นี่ 300 รอบนี้บ่ 300 นี่ บ่ แต่เริ่มแรกอะนะ มื้อนี้ได้ถึงเบิดประมาณเท่าไหร่บัดนี้ กำลังใจจากเอฟซีพี่ๆ น้อง ๆ เดี๋ยวสิอธิบายให้ฟัง โบ้ย เอาอยู่ไสล่ะ เอามาแม่น ขนตามันคือดกดำแท้ เออ สุดยอดใช่ปะ ครับ ถ่ายรูปนะครับ โอ้ เอาได้ครับ ได้ครับ เออ นั่นแหละ นี่เอากุญแจอยู่นี่ ว่าแต่เจ้าของบ่ดังหลาย ผู้ใด บอสโจนั่นแหละ โอ้ย เนาะค่ะ ใส่พ่อแม่ไปนำกันนี่ละ ไปเงินสะท้อนครับ เข้ามา โอ้ ครับ ครับ เออ ครับ ครับ โอเคป่ะครับ โอเคครับ โอ้ย ขอบคุณครับ จากไสล่ะนี่ สารคามครับ โอ้ย บ้านเดียวกันตัวนี้ไหม อำเภอใด อำเภอเมืองครับ โอ้ย สุดยอด สุดยอด ครับผม โอ้ เอาเดินทางกลับบ้านโดยสวัสดิภาพ ไปไหนก็มาหันมาไหนก็ คือว่าเจ้าของยังก็ มาแต่ของบ่ดัง เดี๋ยวอธิบายให้ฟัง คือเฮาบ่ได้หวังดัง บ่ได้หยังเด้พ่อแหลม บางคนสิว่า เออ หนุ่มโจจังซั่น หนุ่มโจจังซี่ นะครับ อันที่ถ่าย อันที่เฮ็ดอยู่นี่ มันบ่ได้หวังดังเลยครับ แต่ว่าคือเฮาอยากนำเสนอเด้ อยากนำเสนอความเคลื่อนไหวต่างๆ ในวงสาวน้อยเพชรบ้านแพง คือหนุ่มโจต้องเป็นผู้ถ่าย ต้องเป็นผู้ถ่ายทอด แม้กระทั่งยูทูบช่องสาวน้อยเพชร หนุ่มโจเป็นผู้สร้างมากับมือ เออ หนุ่มโจก็อยากเสนอไปมื้อนั้นผู้นี้ อันนั้นอันนี้ อยากให้เห็นความเรื่องราวต่างๆ ของสาวน้อยเพชรบ้านแพง เออ เพิ่นลางคนสิว่าจั่งซี้เด้ เพราะว่าหนุ่มโจมาเกาะกระแสพ่อแหลม หนุ่มโจมาอันนั้นอันนี้ก็มีเด้ มีอยู่เด้ ใครว่า อธิบายให้ฟังดู ฮะ ใครว่า มันแม่นบ่พ่อ นี่ล่ะมื้อนี้ นี่ล่ะนี่ มื้อนี้มีประเด็นอีกแล้ว มื้อนี้ ยังอีก มีประเด็นอีกแล้ว ยังอีกบ่เนี่ย มีประเด็นเนี่ย พ่อแหลมเว้า พ่อแหลมเลยยกตัวอย่างเลยว่าหั่น เขามาถ่ายรูป เขาก็เลย โอ้ หนุ่มพ่อแหลมก็เลยว่า อย่าว่าเจ้าของบ่ดังเลย เออ เจ้าของก็ดังอยู่ เห็นบ่ ก็เลยว่าพ่อแหลม คือหนุ่มโจนี่ เฮาก็เป็น เอิ้นว่าเป็นผู้บริหาร เป็นหัวหน้าอยู่แล้วนะ บ่ได้หวังสิโด่ง บ่ได้หวังสิโด่ง บ่ได้หวังสิดังดอก แต่ว่าคือเฮาต้องเป็นผู้ถ่าย โอ้ เมียเด้อ เมีย คือคลิปทุกคลิปนี่ มันต้องถ่ายจากหนุ่มโจนี่ครับ พี่น้องบ่เห็น ก็ได้คักหลาย ถ้าผมบ่ถ่ายคือพี่น้องบ่ได้เห็นนะครับ หลายคักหลายเนี่ย บางคนมันสิมีผู้นั้นผู้นี้อันนี้จังซั่น แม่นบ่อาจารย์ลอย คือผู้ลางคนว่าคืออาจารย์ลอยนี่แหละมาเกาะกระแส ผู้นั้นผู้นี้ดัง คันเพิ่นคิดจังซั่น เฮาก็แล้วแต่เพิ่นสิคิด เฮาก็เฮ็ดไปสร้างความบันเทิง เฮ็ดไปเพื่อเฮาอยู่นำกัน เฮาก็เฮ็ดไปจังซี่แหล้ว เฮ็ดให้คนเบิ่ง แม่น แล้วก็แล้วแต่เพิ่นสิเบิ่ง แล้วเพิ่นสิวิเคราะห์ เพิ่นก็สิว่าไปแล้วต่างๆนานาเนาะ คนเฮาแม่นบ่ล่ะ แม่น เฮาสิว่าจังได๋ สิห้าม แล้วบอกไปกันไปกันต่อคิว สิห้าม อีคิวสั่งแหม อ๋อ คิดออกแล้ว โอเค ออกแล้วเนาะ คิวคือเป็นตาฮักแท้ โอ้ย ให้ เอาว่าต่อ เอาว่า ให้ความเป็นการเป็นงานของเขาเนี่ยเถอะ ให้ความเป็นบ้าอะไรเถอะ เออ บ้าหรือเปล่า คนเฮาเนี่ยก็ห้ามความคิดคนบ่ได้ดอก คันเฮาสิว่าข่อยบ่ได้จ้างเจ้ามาเบิ่ง มันก็คือจังเฮา มันก็คือจังสิโพด โพดเกินไปนะ ครับ ครับ เฮา คือความหมายก็คือว่าเฮาถ่ายคลิปนี่คือว่าเฮาสร้างสรรค์ผลงาน คือจังเฮาเป็นผู้กำกับ เฮาเป็นตากล้อง เฮาเป็นโปรดิวเซอร์นำกัน เออ แต่ว่าให้พ่อแหลมนี่เป็นตัวชูโรง เป็นพระเอก เฮาก็เป็นบทเสริมไป คันเพิ่นว่าสิไปเกาะกระแสดัง บ่มีหรอกครับ ข้อยว่า คือเล่นตลกเล่นแต่พ่อแหลมผู้เดียว ก็บ่ได้เลยครับ แม่น ก็คือ อันนี้ว่าผมบอกตรงๆเลยครับ คือก็แล้วแต่เพิ่นสิคิด คันเพิ่นคิดจังซั่นก็แล้วแต่เพิ่น เฮาห้ามความคิดเพิ่นบ่ได้ดอก คนเบิ่ง แม่น แต่ว่าตามหลัก ซื่อๆดอก ตายหลาย ตามหลักความเป็นจริง เขาบ่ได้ว่าเจ้า อันนี้ก็ได้ เขาบอกกับแฟนเพลง อันนี้เว้านำแฟนคลับเด้ เขาบอกนำแฟนคลับ แฟน บ่แม่น แฟนคลับเขาคอมเมนต์มาแหม แฟนคลับเขาเจ้า แฟนคลับเขาเจ้าคอมเมนต์มา บางคนละเรื่องนี่เดี๋ยวนี้ เดี๋ยวอ่านคอมเมนต์จักเทื่อไปเดี๋ยว บ่เคยคิดจังซี่ บ่เคยเว้าให้คนเด้ เออ บ่เคยเว้าให้คนจังซั่นเด้ โอ้ เว้าหยอกซื่อๆเด้ เออ ที่เฮาเว้ากัน มันคนละเรื่องบ่แม่นติพ่อ เรื่องเดียวกันบ่นี่ บ่ บัดนี้แม่นเฮาเว้า เฮาถ่ายจบไปนี่ไปอัพลงนี่ คนสิเข้าใจว่าเฮาสิผิดกันนี่บัดนี้ เอาให้ดีบัดนี้ บ่มีเด้อครับ อันนี้เว้าตรงๆ คือหมู่ข่อยนี่ฮักกันดีคือหยัง นี่ ไปอ่านเห็นแฟนคลับเพิ่นลงมาแหม อาจารย์ลอยใจดี หนุ่มโจ เออ ไปเกาะกระแสพ่อใหญ่แหลมดังเนาะ พวกเจ้าจะมาจากดังคือเราเนาะ น่ะนะ ว่าอยู่บ่ มีผู้ว่า มีแล้วเนาะ บ่มีกัน มักหลาย สิพากันว่าติ จักสิไปหวังดังอีหยัง คือมันบ่ได้หวังดังครับ แต่ว่าการเทศน์นี่นะครับ มันต้องประกอบกันเด้ เห็นบ่ ก็เลยว่าเพิ่นจะคิดจังซั่นก็แล้วแต่เพิ่น เฮาก็บ่ฮู้จักความคิดคนเนาะ แต่ว่าเฮาก็เฮ็ดสรรสร้าง สร้างสรรค์ ผู้เพิ่นเข้าใจเฮาก็มี คือจังหนุ่มโจน่ะเป็นตากล้อง เป็นผู้บรรยาย ผมเป็นโปรดิวเซอร์จังซี้ พ่อใหญ่แหลมเป็นพระเอกจังซี้ พ่อใหญ่ลี่เป็นนักแสดงสมทบจังซี้ เอา ถามว่ามีหนุ่มโจเด้ หมู่เจ้าสิ หมู่สิควบกันไว้ต่างสิเห็นบ่เอา เออ ก็ว่าถึงว่า เอาแต่หนุ่มโจว่าถ่ายลงเอา ถึงว่าตัวนั้น ตั้งแต่คลิปแรกมาตั้งแต่คลิปป่าพู้นน่ะ แต่ว่าผู้เข้าใจก็เข้าใจได้พอ เดี๋ยว อันนี้เขาบอกแบบเปิดใจเนาะ แม่นบ่ ผู้เข้าใจก็มี ผู้บ่เข้าใจก็มีเด้บ่นี่ แต่เฮาก็บ่ได้ห้ามความคิดเพิ่นดอกว่า แต่ว่าก็ให้เข้าใจในจุดนี้แน่ว่า มันบ่มีผู้ใดเกาะกระแสผู้ใดดังดอก เฮาเฮ็ดมาก็เพื่อว่าให้แฟนคลับ แฟนเพลงเฮาได้เบิ่ง แม่นเฮาบ่เฮ็ดก็บ่ได้เบิ่งน่ะแหม เออ แม่นบ่ซั่นน่ะ เอาอีหลี เออ แม่นเฮาบ่เฮ็ดก็บ่ได้เบิ่ง เฮาเฮ็ดมาก็เบิ่งก็ เออ ให้เบิ่งแต่สรรสร้าง สร้างสรรค์ คันบ่มักก็แล้วแต่บุคคลน่ะนะ ครับ แต่เพิ่นคอมเมนต์มาลางเทื่อเฮาก็เก็บมาคิดอยู่เด้ มันบ่เก็บมาคิดเด้ แม่น การคอมเมนต์ของแฟนคลับ แฟนเพลงเฮาต้องเก็บมาคิด เอ๊ะ เฮาเป็นคนตั้งใจเฮ็ด ก่อนสิถ่ายทำ ก่อนสินี่ เฮาต้องปรึกษากันก่อน เอ๊ะ บ่แม่นว่าถ่ายโลดเด้ จักสิว่าไดเนาะ คันบ่ได้จ้างเงินเบิ่งพอบาทแหม เออ คันจักสิตีอิหยังกันมากมาย ผู้เข้าใจ ผู้เข้า แม่น เข้าใจ แต่ว่าผู้ให้เฮาเฮ็ดต่อไป สู้ๆ ผู้ให้กำลังใจก็หลาย ขอกำลังใจหน่อยครับพี่น้องครับ แต่ว่าอันผู้จังซั่นก็แล้วแต่เพิ่นน่ะนะ เฮาก็บ่ได้ เฮาก็ปล่อยผ่านไปเนาะ ก็ปล่อยผ่าน แต่ว่าลางเทื่อก็อ่านไปพ้ออะไรแน่ก็ อ่านไปพ้อมันก็น้อยใจ ผู้เฮ็ดนั่นน่ะ เออ เออ คือจังซี่มันเกิดเป็นโลกโซเชียลคือว่านั่นแหละ ผู้อันเว้าง่ายๆ ผู้อยากพิมพ์หยังก็พิมพ์น่ะนะ ความหมาย แต่ผู้ให้กำลังใจก็หาย ก็บ่ได้ว่ากัน ครับ แล้วแต่เพิ่นสิพิมพ์สิว่าเนาะ เฮาก็ ครับ เป็นคนสรรสร้าง ก็ธรรมดาล่ะ ก็มีคนติคนชม มันธรรมดา แต่ว่าสุดวิสัยแล้วก็บ่ได้คิดหยังมากมายนะครับ บ่ได้คิดหยัง เฮาก็สิตั้งใจสร้างสรรค์ผลงานไป สร้างสรรค์ต่อไปครับ แม่นสิมีเพิ่นว่ามาจังใด๋ เฮาก็เก็บไว้ซะ อย่าเหยียบย่ำย่ำใส่ตุ่ม เออ เออ เฮาก็บ่ได้ว่า โอ้ เพิ่น ส่งบ่เป็นการเป็นงานเนาะพ่อเนาะ กึ่งมีเรื่องเปล่า คุณจะเอายังไงกับผม คุณบอกมาเลย คุณสาม คุณดึงขนตาตัวเองได้อย่างไร กึ่ง อันนี้แหละ นี่แหละพี่น้องเมืองรถ สิเป็นคนดีบ่ บ่แหลมเจ้าบ่าว กูเป็นคนดีได้บ่ 5 นาที โอ้ กูจะบ้าตาย สรุปแล้วผมเป็นใคร ผมเป็นใคร เอามาอีกแล้ววันนี้ โอ้ ครับ ครับ นี่กำลังใจเฮาเห็นบ่ มาแล้วนี่ ครับ เดี๋ยวครับ สวัสดีครับ กำลังใจครับ โอ้ ผมถ่ายรูปนะครับ ครับ นี่ พี่น้องต้องให้กำลังใจมาหลายๆนะครับ ต้องให้กำลังใจมาหลายๆ ตัวไอ้ ไปก้อยเนี่ยครับ ก้อยนี่ บ่กิน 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 แล้วบ่กินบ่ครับ อันไหน บ่ค่อยมักกินบ่ครับ อันไหน ก้อยเนี่ยครับ ครับ บ่ค่อยกินบ่ครับ เฮ็ดดีๆก็กินอยู่ เห็นคลิปนึง บ่ค่อยกินเลย โอ้ สุดยอด ไอ้ ผมว่าที่จ้างอยู่ แต่ว่าเงินบ่ถึงครับ โอ้ เออ เอามื้ออื่นก็ถืกลอตเตอรี่ดอก มื้ออื่น มื้ออื่น โอ้โห ผมซื้อเลย แม่เว้าเรื่องลอตเตอรี่ ผมบ่ทันได้จ่ายเงินอันเก่าเขาอยู่เด้ ทุกตัวนี่ผมเอา 300,000 เลย อันเก่าเขาบ่ทันได้จ่าย อันใหม่สิมาอีกแล้ว เนาะ จะไล่เฮาบังกันเมืองยาเฮาก็อย่าไปคิดหลายไปเนาะ ก็คือว่าผมแนะนำว่าเขาบ่ต้องไปคิดหลายหรอก เรื่องจังซั่น เพิ่นก็ตั้งแต่ผู้ละคนถ่ายคลิป หมากัดเบ็ดจังซี่ เขาก็ยังไปฮอดทุกทีมทุกแดน แล้วคนไปฮอดการเมืองก็มีแหม มีเดียว โยงบ่ได้จังได๋ก็ยังเกิดอยู่เด้ เพราะฉะนั้นเฮาอย่าไปคิดในจุดนี้ เออ คนฮักเฮาก็หลาย คือจังที่แรกๆด่าผมคือหมูคือหมาเนี่ย อ้าย บักหลอยเว้าบ่ม่วนจังซั่นจังซี่ เออ เอาไปมาพอฮู้ว่าเป็นบ้าแล้วก็บ่กล้าด่าบัด ก็เลยว่ากลายเป็น เขาบอกว่าอย่าถือคนซ่า อย่าบ้าคนเมา เออ ก็อย่าถือคนบ้า อย่าซ่าคนเมา กลายเป็นสมิงโก้ไปแล้วตอนนี้ ก็เลยเขาเจ้าบ่ด่า เพราะเขาเจ้าฮู้ว่าเป็นคนบ้า แล้วแต่ข่อยบ่กินปลาดุกดิบเลยเดี๋ยวนี้ อุ้ย มีอยู่สิคนสิบ่กิน ของรักของข้า บ่เบิ่งเตี้ย จับปลาดุกขึ้นมากัดดิบ เอ้ย เสียรสชาติหมด ลูกปิ๊ก เป็นจังซั่นกันไป เฮาก็จะไปท่าเอานี่ล่ะ ก็คือว่าเฮาก็สร้างสรรค์ไป สร้างสรรค์ผลงาน เออ ไปเว้า ไปเว้า เจ้าก็บ่ เออ บ่ บ่ เอาไป ไป ไป เอานั่นล่ะ คือว่านั่นล่ะ เฮาหาสร้างขวัญกำลังใจผู้ใดแฟนคลับ แม่น เดี๋ยวเฮาสิได้เฮ็ดคลิป อันนี้มันคลิปเป็นการคุยกันหลังเวที จักหน่อยเฮาก็จะมีคลิปฮาๆ เดี๋ยวสิมีคลิปฮาอยู่ ผมกำลังคิดเรื่องอยู่ครับตอนนี้ กำลังระดมมันสมองกัน สำหรับอันช็อต พี่น้อง จัก 2-3 นาทีนะ ติดตามได้เลย อันนี้แม่นหยังล่ะนี่ อัน โบ โบ พูดนะ ป้า พูดเลย อยู่นอกกรุงมาเลย เรียกมาถ่ายรูปเลย โอ้ย มันดังเนาะ บ่ธรรมดาเด้ดูดิ ไอ้ที่นี่ ไอ้เจ้า ไอ้เจ้า ผม ถ่ายรูป ถ่ายรูปในกรงดู เพื่ออะไร เจ้าคือบ่กระโดดข้ามมาโลด นี่ไง เจ้าสิพ่อแหลมกระโดด แล้วสิกระโดดได้ยังไงเนี่ย มันเรามีงาใหม่ เรากระโดดมาได้ยังไงน่ะ นี่ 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 รถจอดอยู่ รถจอดอยู่นี่ รถจอดอยู่นี่ เข้าไปทางไหนมันเข้าไปบ่ได้ โอ้ คือมากันคนละบางความรักของเฮาแต่กำแพงนั่นเลย กรงเหล็กเนี่ย ว่า บ่ ไอ้อื่นได้แหลมมาถ่ายรวมเนี่ย เฮ็ดจังได๋บัดนี้ ฮะ เฮ็ดจังได๋คือว่า อะไรนี่แม่งบ่ยังทันอยู่คือ บ่ เราเก็บของอยู่ เดี๋ยวตัวเราได้ตัวบ่แล้ว เราคุยนำผู้นั้นอยู่พุ่นน่ะ ตำรวจไปต่างด้านหลาย ตำรวจมันหลายกว่าตลอด พี่น้องมึงเอาเด้อบัดนี้ จะลอยมึงด้วย จะลอยบ่ล่ะ ถึงขนาดอยู่ในกรงบ่ได้นี่ สิเกินไปใต้ลูก นั่นแหละ แต่ว่าฮอดเวลา บ่ทันฮอดเวลาก็ออกมานี่ ออกมานี่ เอาเพิ่นมาแล้วติ ขออันนี้ครับ พูดเลย ไปละ ไปละบอก ครูเอบอกแล้ว ไอ้บอก เดี๋ยว ให้มาทางคุณ บอกแล้วให้แกเดินมาทางนี้ค่ะ เสื้อโอ้ เดินมาอีหลี มาลงทุน ให้แกเดินอ้อมเอา ถ่ายนี่มันถ่าย อุ้ย แม่นหยังล่ะนี่ อุ้ย อุ้ย แม่นหยังนี่ แม่นคนหรือแม่นหยังล่ะนี่ อุ้ย ใคร อึ่ง อึ่งค่ะ อึ่ง พวกลูกเมียน้อยพ่อใหญ่หลวง โอ้ เมียน้อยพ่อใหญ่แหลม ฮะ เขาอยู่กับเมียไง บ่แยกไปเลย ไปเด้ ผู้เช็คไหม โอ้ ผู้กำลังเช็คบัญชีไหม โอ้ เนี่ย ของแท้ เออ เห็นตัวไหม โคตรลอยเลยเหรอ อันไหนก้อย น้องโจนี่เห็นตัวจริงๆ นี่โคตรลอยเลย จับมืออยู่ก่อน อันนี้น้องโจ เห็นแต่ภาพ เออ ไอ้เว้าดีมีเหตุผลครับ บางทีก็ว่า เวทีแคบ มันก็แคบอีหลีน้องโจเนาะ เฮาเฮ็ดบ่ได้ครับ โอ้ ยึด เล่าว่าดีมีเหตุผลอยู่ นี่ เล่าว่านุ่มโจตัวจริงหล่อก็ตัวแท้ปะนะ นี่ เออ แม่นบ่ สุดยอดวะ เอาบางทีไปเห็น บ่เห็น เออ ไอ้ใจ ไอ้แม่ เยี่ยมครับ เชิญลงวะ แม่ แม่ บางทีไปที่เป้าแน่ มื้อนี้คือล้างหน้า เดี๋ยววะ เชิญค่ะ เชิญ ล้างหน้าไว้ บ่มีคิวเด้ อ๋อ มีคิว แม่ บางทีไปบอกว่าไอ้ โอ้ บ่ได้รู้จักโกงมาแล้วบ่นี่ สวัสดีอ้าย สวัสดีครับ สวัสดีครับ ป้า แล้วถ่ายรูปให้ โอ้ เอฟซี เนี่ย สุดยอดเลยวะ ไอ้ ไปเบิ่งตลอด ไอ้ที่ว่าไปอยู่กันทรารมย์อะ ไปเซ็นสัญญาใส่กับบ้านหยังก่อน บ้านโนนเมืองน้อย ผมก็อยู่กันทรารมย์ไปเนี่ย ก็ ครับ บ้านเมืองน้อยกับบ้านกอกตำบลละไทยอีกปีนะ 19 พฤษภา จำแม่นบ่นั่นสิ เห็นบ่ 19 พฤษภา บ้านโนนเมืองน้อย ผมอยู่กันทรารมย์ไปเนี่ย กันทรารมย์ เซ็นสัญญาไอ้มื้อนั้นบ่ ครับ ครับ แล้วผู้ไทยแล้ว โอ้ สุดยอด นี่แหละเจ้ายิ้มเนี่ยเจ้า โอ้ย เฮ็ดคือจังเฮ็ดผู้บ่าวนี่คือผู้บ่าวเนี่ย เราเห็นผู้ชายเราเป็นจังซี่ล่ะ เอาเป็นจังซี่บ่ครับ ต้องผู้หญิงงาม โอ้ ตายห่าเลย บ่ เราอยากอยู่ เราอยากเสียหน้าเสียตาอยู่ โอ้ย เดี๋ยวเราเสียหน้าก่อน ไม่น่าเนี่ย พ่อแม่พี่น้อง เดี๋ยวเราเสียหน้าก่อน อะไร นุ้ย นุ้ย อะไร เนี่ยมึงไงกล้องอ่ะ โอ้ยบ่ต้องติดตามตลอดนะ ใส่กันนะ มีปลาเข็งอยู่บ่อยนะนี่ ใส่ปลาไม่ใส่ เรียบร้อยแล้ว ยายนุ้ยเรียบร้อยแล้ว โอ้ย ปลามันเสี่ยงอยู่นี่นี่เอง ไอ้ มันบ่ได้เหมือนผู้จัดการ จ้า บ่รู้ พี่โจครับ ฮะ บ่รู้กันตื่นบ่ทัน โอ้ย แสดงว่าเรากักไว้อยู่บ่ เฮ้ย นมโจนี่ โอ้ สุดยอดดี ผมเห็นว่าไปออกรถแต่หกล้อ แล้วก็ออกรถคันนี้นมโจ โอ้ ก็ถ่ายแบบนี้ ตลอด เออ มื้อนี้ เคลียร์กันลงตัวแล้ววะ เคลียร์กันเรียบร้อยแล้ว เคลียร์กันลงตัวแล้ว คือเรื่องผู้สาวเมื่อวานนี้กับเรื่องผู้บ่าวที่ว่ามาขอเบอร์โทร เขาเอาเงินมาให้ ครับ ในการเข้าใจผิด พ่อแหลมคิดไปเองซื่อ แม่นุ้ยได้ไปกินข้าวผู้เดียวแต่ละตัวละตัวมื้อนี้ มื้อวานเนี่ยบ่าย 2 อันที่ว่าบ่ล้าง แม่นครับ หิวข้าวจนว่านั่น ผู้หนึ่งก็บ่ลุกพุ้นนะ โอ้ มื้อนี้ก็เลยเอิ้นไปกินข้าวนำ โอ้ แม่นุ้ยแต่ละตัวคือหยังวะนี่ เพิ่นหวงเมียเพิ่นธรรมดาล่ะ ไผก็หวงเมียของเนาะ บ่าย 2 ลุกขึ้นมาคิ้วยังอยู่คือเก่าอยู่ แต่ว่าทางใต้เสียเบิดแล้วนี่ทางนี้ เออ เออ คนละสีแล้ว เดี๋ยวเคลียร์ลงตัวแล้วล่ะ วางซั่นน่ะ เอาดีใจ เอา เอาว่านี่นะ บอกว่าตัว 19 ตัวกระทรวงครับ แม่น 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 พอดีเลย 19 มีงานบุญบ่ครับ ยังสว่างวันไม่รุ่น เม็ดหลาย เลี้ยวบักกิ้วไปแล้วอย่างนี้แล้วบอกเนี่ย เอ้ย มา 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 เอาเก็บดีๆ กับต้ามากวันนี้เนี่ย ขอคะแนนความสงสารเนี่ย เออ มาเล่นตลกนะเหมือน เออ หาหยอกเราคักหลาย โอ้ย กำลังเศร้าอยู่นะ มาหาพวกหนู นี่ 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 เออ เออ หาหยอกเราคักหลายเจ้าอ่ะ นั่น นั่น หยอกเพิ่นคักโพด นั่น เห็นบ่ ผู้ใดก็ว่า เฮ้ย ว้าว เฮ้ย ยังเนี่ย งูเห่า งูเห่าเต็ม ครับ ครับ โอ้ แต่ว่ามันงูดอกเสียกจำเนี่ย งูดอกเสียกมันบ่มีพิษ เพิ่นละ พอใจหลายเพิ่นละ อันนี้ ปุ้ยปุ้ยเพิ่นละ อันนี้ โอ้ มื้อนึงนอนตื่นขึ้นเพิ่นปวดเยี่ยว บ่แม่น มันบ่งูลวกเสียกเด้ งูหยัง งูจงเฮาหมดแล้ว งูจงเฮา จงฟังเถิดพี่น้อง เรื่องทำนองงูจงเฮา เอาพี่น้อง ขอบคุณทุกกำลังใจนะครับ พี่น้องมาถือว่าอบอุ่นครับ มื้อนี้มาเที่ยวที่ 3 ของวัดดอนดำรงธรรมนะครับ มาครั้งที่ 3 ของตำบลดอนหัวล่อ อบอุ่นครับ ตอนนี้ทีมงานเฮากำลังเก็บสิ่งเก็บของครับ เพื่อสิเดินทางไปบ่ไกลครับ มื้อนี้อยู่หลังวัดสะพานสี่ ตำบลปลวกแดงครับ อำเภอมาบยางพร จังหวัดระยอง ไอ้เจ๊กอนนะครับ กับเจ๊โฮม อู้ คือเข้าขากัน แต่ว่ากระเทยเฒ่ากับกระเทยสาวเว้ย โอ้ ขันจ้า ได้สิเข้าขา มือ มันไหม มันไหลบ่เจ๊โฮมมื้อนี้ มื้อนี้บ่หมานจ้า มื้อนี้นอนจ้า บ่นอนแล้วบ่เจ้า เจ้า เจ้า เด้อ เดี๋ยวก่อนนอน ครับ เอา เก็บเครื่องเก็บของเลยเวทีครับ ตี 1 เศษๆ ตอนนี้นะครับ เจ๊กอนไม่ได้ไปรับไปนอนอยู่ไสบ่นี่ หรือเดี๋ยวไหน โอ้ย นอนชั่วโมงเดียวน้อยนั่น มาไปยืนเบิ่งคนแล้วก็กลับไปนอน อบอุ่นเนาะ อบอุ่นอยู่ มาเที่ยวที่ 4 ก็หลายคือเก่า เที่ยวที่ 3 มื้อนี้เที่ยวที่ 3 เที่ยวที่ 3 เมื่อคืนพัทยาเที่ยวที่ 4 แม่น นะครับ สุดยอด ภาพกำลังใจ ครับ เอา ท่านนี้กับเวทีเคียงเสียงเฮาบ่ต้องฟ้าวปานใดพี่น้องเฮา ใจเย็นๆ รวดเร็ว ระมัดระวัง ทางด้านแผนกไฟต่างๆ สิ่งเก็บของ ที่อยากกินน้ำโค้ก เดี๋ยวบ่ได้ไปสั่งโค้กเซเว่นจักบาทกันนะ นี่เก็บสิ่งเก็บของครับ นี่ทีมงานเฮา ป้าหน่อยเอาโค้กใส่น้ำแข็งหน่อย โอ้ย คืออยากกินเย็นๆ โค้กก็หมด แก้วก็หมด ฮะ แล้วมีอะไรบ้าง ร้อนมากเลย มีแต่น้ำ อยากกินเย็นๆ มีน้ำอัดลมหรือเปล่าอ่ะ มีค่ะ น้ำอะไร สไปรท์ น้ำเขียว น้ำแดงเหรอ โอ้ย คิดอยากเย็นๆ นะนี่ เซเว่นหลังเวทีครับพี่น้อง น้ำเขียวไม่มีเหรอ เอาน้ำแดงก็ได้อ่ะ ากาศร้อนนะครับ เอา แต่ละแผนกตัวนี้ก็เก็บสิ่งเก็บของครับ โอ้ มีแฮงเลย กระหาย เดินทางต่อนะครับ นี่สดๆ ครับนี่ คุณแม่สุภาพตื่นแล้วบ่ เป็นจังได๋ กินยาไปล่ะ ยาแล้วกูนอนมาสั่น คุณแม่สุภาพเจ้าของรายการหลังฮ้านยามเย็น รู้สึกว่าป่วย อากาศเปลี่ยนแปลง เป็นหวัด เจ็บคอ เป็นหวัดเจ็บคอ พักผ่อนหลายๆ โอ้ย นี่ก็เริ่มจามแล้ว นี่นะครับ ต้องเดินทางเด้ 18 ฝน 18 หนาวเลยครับ แม่น้ำหมอลำเลย โอ้ย สดๆ ครับ รายการเฮา สดๆ บ้านๆ อย่าคิดอิหยังหลายนะครับ ม่วนซื่นเท่านั้น ทางด้านหน้าเวทีก็กำลังเก็บสิ่งเก็บของครับ ป๋าช่วยครับ เดี๋ยวทีมงานสิมาเก็บขยะ โอ้ จามเทื่อที่สามเทื่อที่สี่แล้วนี่ ลุ่มแล้วครับ เป็นสีลุ่มๆ อยู่หน่อย ป๊าด ทั้งทีมันยังรถเมล์กับเปียรัชดา บักย่อมค่ะ บักย่อมมาก ป๊าด รอบดึกทีนี่ บักย่อมรอบดึกค่ะ มะม่วงเบิดแล้ววันไหน ป๊าด ป๊าด รถเมล์คือโพดแท้ โอ้ย น้ำลายแตกนี่นี่ ป๊าด แจ่วไหม ป๊าด แจ่วเหือเลย แจ่วพริกแกง โอ้ย ไม่สิน้ำลายแตก เฮ็ดจั่งใด๋บัดนี้ สดเหรออ้าย เออ บ่สดหรอก มีซ้อนเดียวนี่ เอาจั่งซี่โลดแล้วนี่ เดี๋ยวมันเข้าน้ำเข้าเนื้อก่อน เป็นพวงไง เอาแซ่ให้มันหน่อย โอ้ย มาเด้อพี่น้อง รอบดึกครับนี่ ตี 1 กว่าแล้วมั้ง สิบ่ขี้แตกครับอาจารย์ เอ้า โอ้ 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 โอ้ย หลุด เอ้า โอ้ สุดยอดว่าน้ำลายแตก อื้อหือ แป้งไหน สุดยอดปะ โอ้ ซื้อข่อยอีกจังหน่วยนะ นี่เลย มีติดพวงมันอีกบ่ เอ้ย เนี่ย ออกมาเลยนี่ โอ้ พวงหนึ่งนี่เนี่ย โอ้ นี่ ตาแซ่บเนี่ย เนี่ย มันพวงเต็มเลยนี่ เอาละ พี่น้องครับเนี่ย มารอบดึกมันต้องจั่งซี้ ไปนอนไสเนี่ย เออ เรือ เรือครับ มา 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 เอา ทั้งอาจารย์โจ อาจารย์ป๊อกแป๊ก อาจารย์แลก อาจารย์นกเกอร์ เฮ็ดหยังนี่ ครับ โอ้โห รอบดึก รอบดึก ยอดใช่ไหม ครับ บอลครับ ยอดเลย โอ้ เอา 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 เส้นเสีย เออ เอา ท่านี้ก็ปลาหัวหมก หมกหน่อไม้ โอ้ หมกหน่อไม้ กับหมกปลา เอา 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 เสิร์ฟอร่อย เสิร์ฟอร่อย เออ โอ้ แต่ละอันนี้ก็ได้ยังกินนี่ มา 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 มีหลายอย่างครับ โอ้ กุ้งก็มี แม่ยกคนให้ แม่ทำคนให้ มีปิ้งหมู ท่าจนจน มา แกงเคยมุ่นเคยมุ่น ครับ ตัว กินไหม เออ คืออยู่อาจารย์บาง คือ โอ้ กุ้งไหม มันกินไหม มา มา กุ้งตัวนี้ไหม มันกินผสมแล้ว เอา กินเลย อาจารย์เสียบ เอา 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 โอเคครับพี่น้องครับ ขอบคุณสำหรับการติดตาม ขอบคุณสำหรับการรับชมในคลิปนี้นะครับ คลิปทุกคลิปก็เพื่อความบันเทิงเด้อพี่น้อง ยังคิดจังไรม่วนซื่นโฮแซวนำกัน กรุณากดติดตามกดซับสไครบ์ที่ยูทูบช่องสาวน้อยแพง แล้วอีกช่องครับ ช่องลำเพลินเตยเสนอ ขอบคุณหลายๆ ครับ ขอบคุณทุกการรับชม ขอบคุณทุกการติดตาม เบิ่งแล้ว ม่วนแล้ว กะอย่าอยู่ซื่อๆ กรุณากดติดตาม กดซับสไครบ์ให้นำแน่เด้อพี่น้อง